భద్రాచలం మేజర్ గ్రామ పంచాయతీ ఎన్నిక ప్రక్రియ ఎటువంటి అవాంఛనీయ ఘటనలు జరగకుండా ప్రశాంతంగా పూర్తయింది. సర్పంచ్ పదవికి జరిగిన కీలక పోటీలో కాంగ్రెస్ పార్టీ అభ్యర్థి పూనెం కృష్ణదొర 1400 ఓట్ల భారీ మెజార్టీతో గెలుపొందారు. మధ్యాహ్నం 2 గంటలకు ప్రారంభం కావాల్సిన ఓట్ల లెక్కింపు రాత్రి 11 గంటల వరకు వాయిదా పడడంతో తీవ్ర ఉత్కంఠ నెలకొంది. అనంతరం కౌంటింగ్ ప్రారంభమై శుక్రవారం తెల్లవారుజామున 5 గంటలకు తుది ఫలితాలు వెల్లడయ్యాయి. సర్పంచ్ స్థానానికి కాంగ్రెస్ బీఆర్ఎస్ మధ్య గట్టి పోటీ నెలకొనగా చివరకు హస్తం పార్టీ విజయం సాధించింది. చేతులు జోడించే ఉంచాలి ఎలక్షన్